สวัสดีท่านผู้ชม ตานิดกับตาแผนทำสองคนพี่น้องเอ้ย ห้องครัว ผมบ่ได้เฮ็ดนำเลย พ่อเม็ด เจ้าห้านโทรไปอยู่ไหน ไข่มดแดง ไข่มดแดง เออ รอกินข้าวด้วยกันตอนเที่ยง กินไข่มดแดง เจ้าเราลาเจ้าเที่ยว อ้าว มันบ่แม่น มันสิบ่ายแล้วบ่นี่ บ่ายอีกเท่าไหร่ 2:37 นี่นะ อ้าว โทษ ลืมกินข้าวเที่ยง บ่ายแล้ว สิบ่ายแล้ว เหลืออีกจักนาทีบ่าย เหลือเท่าไหร่อ่ะ 40 เออ 22 นาที เหลืออีก 2 นาที 22 อ๋อ เหลือ 22 ลืมกินข้าวเที่ยง เอาให้มันแล้วกันเนาะ เนาะ ไปกินข้าวเนาะ ตบได้ไหม ตบไปไกล อาจจะตัดตบไปทางที่ว่า เออ มั้ง ไปซักหน่อยนึงเด้อ ฮะ ซักหน่อยนึงเด้อ มันบ่ได้ซัก ฮะ มีหรือเยอะ ไปสิปล่อยลงมาหน่อยนึง เออ เออ เพราะว่าเพิ่นก็ได้ นะ เปียกเนี่ยยาวนะ หมดเลย ตายรถเบะ อีกวันที่บ้านไปเจอหมอแล้วจ้า เจ้าให้ก็แห่ตุ้มตั้งเหมือนไทย อยู่ไปเที่ยวเที่ยวนะ ยาวอะนะ ยาว เอาเลย เจียมเฮียนให้ก็ได้ นี่ก็ช่องก็ชูนะ บอกมาบอกคุณเฉยๆ เอาห้องน้ำดิ เบิ่งเบิ่ง ตรงนู้นนะ ได้ ไงอะไรกันนี่ อย่ามาเนาะ ว่ามันชูแล้วผมเมื่อย ผมห้างก็มาห้างเลย ผมห้างก็ลงกระเมนได้อีกไล่เลยนี่ ยายบัตรมาพี่น้องเอ้ย เออ คุณยายเอาอะไรมาฝากเนาะวันนี้ โอ้ เอาผักมาฝาก เดี๋ยว ว่าคนดีหาใครมาเลยมาก่อยมาก่อย เดี๋ยวมื้อใดบ่นี่สิเอากุ้งมาฝากคุณยายอยู่เด้อ เออ ขอบคุณหลายๆ คุณยาย ขอบคุณครับ ก่อนค่ะ มีน้ำท้ายรถ เอาน้ำให้เพิ่นก่อน สปอนเซอร์บ่หรือว่าโอเลี้ยง สปอนเซอร์ โอเลี้ยงคือสินอนบ่หลับเนาะ คุณยายเอาน้ำหยังคะ เลือกได้ มีโอเลี้ยงกับสปอนเซอร์ มีน้ำส้ม น้ำส้ม มีโอเลี้ยง มีอะไรเนี่ย สปอนเซอร์ เอาน้ำส้ม มีนมด้วย นมก็มี เอาอะไรคะ กินนั่นก็กินได้ เอาน้ำส้มบ่ เพิ่น เออ เพิ่นอายุหลายแล้ว เอาน้ำส้ม เอายายจากมาดามเมืองโพ เออ น้ำใจคนมีหลาน เพิ่นเอามาฝากตลอดเด้ เพิ่นมีหยังเพิ่นก็เอามาฝากตลอดเด้ บ่มีหยังก็มีสวนนี่ล่ะ เออ เอา น้ำใจเด้ มีเลย เอามาฝากอยู่เป็นประจำ เอาให้กัน โอ้ อันนั้นก็ร้านค้าเขาฝากมา มีแต่อันคนอันชาวบ้านเพิ่นมาฝากแนวกิน ผักเผือกอิหยังสิล่ะ มีตลอด เออ เออ อีแต๊ด อีแต๊ดกระแต๊ดนะ ที่บาท อีเจิง มาลอย มาลอยงั้นเหรอ อีประกระเป๋า จะไปสเจียเดียว โอ้ย ถ้าเกิดเขานั่งกี่ 200 กับมาเบิ้ลดี ไม่ได้ใคร ใครมาเรียกให้ดูว่า อ้าว อ้าว ใครมาเรียก สิขายไข่มดแดง 200 นี่จะได้หรือเปล่า สิขายไข่มดแดง อีเจ๊ยิงได้นะเละเทะ กินมันนั่นแหละ ซื้อแล้ว ซื้อแล้วสิเตะทิ่มก็เป็นหยัง เออ โอ้ย 50 บาทก็จะมาจะ เออ อย่าว่าเด้อ เมื่อกี้นะเขาขายแล้วเด้อ บอกเลยเด้อ เออ ในเจ้านะ 100 เฮ็ดได้นี่นะ ลดได้เนาะ เมื่อกี้นี่ยายหันเราขายนี่ ซ้ำนี่ 50 บาท ยายได้กินหรือบ่ยาย ยายบอก โอ้ย เป็นกินก็เป็นยา เอาแบ่งให้ยายหน่อย บ่แล้วไปเจอ อันแบ่งให้ยายเอาไปกิน ใส่ถุงไป แบ่งให้ยายเอาไปกิน เกรงใจว่าซั่น โอ้ย เอาแบ่งให้ยายไป เอาหาถุงมา มีแต่หามาน่ะ บ่มีถุง ไม่ บ่ได้ถุง อันนี้อ่ะ เออ แบ่งให้ยายเอาไปกินหน่อย ยายอยู่ผู้เดียวก็กิน วาง 50 บาทเลยเนาะ ยายอย่าลืมล้างน้ำก็ได้ใส่แป้งเด้ เออ แบ่งให้ยายเอาไปกินหน่อย โอ้ อ้ย สิบ่พอกิน อันนี้เราหากินเก่ง โอ้ย ไม่ได้สิกินหลายปานนั้นเด้ คนหากินเก่ง อ่ะ แบ่งให้ยายเพิ่นเอาไปกิน เจ้าหลายยายเนี่ย เอาน้อยๆ บ่ คนเดียวน้อยๆ พอกินอยู่บ่ยาย เอาตื่มอีกบ่ เบิ่งซะก่อน ยายไปล้างน้ำก่อนได้ เออ อุ้ย หลายจังว่า เอาก็จงเอาไปกินก็ได้ สิเป็นหยัง ซ้ำนี่แหละ อยู่ตลาดท่าแร่ 50 บาท โอ้ย สิไปหน่อย เอาให้ยาย เอาให้ยาย ไปเบิ่งอยู่บ่เชื่อข่อยนะ เอาให้อันยุบ โลละ 700-800 ไปเด้ ยุบให้ยายจักหน่อยมึงดู บ่ พอแล้ว พอแล้ว ยายเขาว่าให้หลาย โอ้ย ขอบคุณหลาย ๆ ไป เจียก้อยฮะ เออ ก้อย ก้อยที่ไหนเลยฮะ เออ อันเทียมนี่บ่เนาะ เอาก้อยครึ่งหนึ่งอะ ก้อยครึ่งหนึ่งเลย อีกครึ่งหนึ่งก็ถ้ามันบ่พอ เฮาก็จังเทตื่มอีกเนาะ มันบ่ยากอย่างนั้น มีเนาะ เออ บ่ยาก บ่อิ่มก็เอามาอีก เอาตื่มอีก เออ เบิดหลายกับกินบ่หมด ไอ้แทนมีข้าวคั่วพริกป่นอยู่บ่ ไปเบิ่งดู ซื้อ เดี๋ยวอันกินข้าวอยู่นี่เด้อ มาดาม เออ บ่ต้องไปกินก๋วยเตี๋ยว กินนำกัน บรรยากาศดีมื้อนี้ เออ ไปเยี่ยมลูกก่อนนะ เออ เดี๋ยวอัน เดี๋ยวบักพริก ยายเกือบลงมือนะ เพราะว่าคุณยายใส่ได้ เบิ่งเสื้อผ้ากันนะ เอาเสื้อผ้า มีเสื้อผ้าบัดนี้ นี่แหละเนาะ เอาละ คุณยายสิได้เสื้อผ้านำบัดนี้ ใส่ได้บ่มีอยู่ เอา สองสามชุดเลยนะคุณยาย เลือกเอาทีละ มักตัวใดก็เอา โอ้ มีสอง ตัวใดก็งาม มีสองตัวคุณยาย ใส่ได้อยู่นี่ นี่ดิ โอ้ สุด ใส่ได้อยู่ สุดไปงาน ไปงานแต่งงานหยังได้ แต่งงานใหม่วะ ไปงานเลยจริงไม่มาเฮือตัวไหนฮะ อะไร ตัวตรงนี้อะ ต่อไปจะคล้องมาเบิ่งเองนี่ นี่ผ้าไหมมันยังเด็ก ผ้าไหม ใส่ได้บ่เนาะ แต่ว่ามันเป็นซิปแบบนี้ได้ มันเป็นกระโปรง ลองเบิ่งดู คุณยาย เดี๋ยว ของยายก็มีก็ได้ ได้อยู่ละ ของยายนุ่งไว้สองตัว ตัดแล้ว ว่าสิไปเอาบุญนำเขานุ่งบ่ได้ อ่ะ เบิ่งยาย ใส่ได้อยู่บ่ ได้ก่อน ใส่ได้อยู่ละ ได้แม่นบ่คุณยาย โอ้ ได้ พอดี โอ้ย เอ้ย เอาเลยคุณยาย โอ้ย ได้ ได้ เอาไปวัด เอาไปวัดเนาะคุณยายเนาะ ยายใส่ได้ว่าซั่น โอ้ย พอดีเลย พอดีเลยนะ โอเคค่ะ แม่น พอดีบ่ ลาวพูดบอก คนใส่เนาะ ไปแทนที่ลุงนี่ มันหลายสั้นบ่ หลายสั้นแล้วนะ คุณยายใส่ได้พอดี ได้อยู่ละ เอาตีนเนาะ เอาตีนผ้าผูก แท้มีบ่ข้าวคั่ว บ่จักมันเป็นผ้าหยัง หนูบ่ค่อย มีอยู่ ข้าวคั่วนั่นแหละ 5 บาท เออ บ่แล้วดอก ใส่ได้อยู่แล้วนี่ ใส่ได้ พักกินข้าวเที่ยงก่อนตอนนี้เด้อ เดี๋ยวจังตอนบ่ายจะมาต่อก็ได้ ซิปข้างหลังน่ะ จากผู้ใหญ่ใจดีนะคะ ท่านเมตตามอบให้ อวยพรเพิ่นเลย ว่าอวยพรเพิ่นเด้อ ให้เพิ่นร่ำรวยสุขภาพแข็งแรงก็บอกไว้นะ ร่ำรวย เฮ็ดงานให้สมมาตรปรารถนา สาธุเด้อ เฮ็ดหยังก็ให้เป็นเงินเป็นคำเบิดน่ะ พอดี เหลือสองตัวสุดท้ายเอามา ใส่ไปวัดพอดียาย ใส่ไปวัด มีเบิดละคน โอ้ย บุญหลายตัวเนี่ยมาได้เสื้อผ้า เออ มาได้จังหวะเนาะ ยายเนาะ ได้แนวกินแล้วก็ได้เสื้อผ้านำ ได้ทั้ง เออ ได้แนวเครื่องดื่มอีก ได้ทุกอย่าง โอ้ สมบูรณ์หมดทุกอย่างเลย เออ ก็ยายมาแต่ละเทื่อก็มีแต่ของมาฝากตลอดเนาะ ยาย บ่เป็นหยัง ยายมันของสวน ของเล็กๆน้อยๆเนาะ เออ เอา ทำให้หมดเลยนะ อ่ะ ครึ่ง อันนิดนึง เอาไว้แบบใส่น้ำปลานิดนึง สักถ้วยเล็กก็พอ น้ำปลาต่างหากใช่ไหม เออ ก้อยต่างหาก เออ มันจะได้แบบสองแบบ แนวกินพี่น้องเอ้ย วันนี้คนบ้าเห็ดก็ไปแหย่ไข่มดแดงมา แบ่งให้ยายด้วย แบ่งให้ยายด้วย ไข่ ผ้าไหมได้ผ้าไหม ได้เคยเลี้ยงม่อนอยู่แต่เก่า โอ้ อ่ะ ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ